사랑아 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 지금부터 엄마가 요거 간식 갖고 알아맞추면 먹게 하는거다 알았지? 맞춰봐 왼손인지 오른손인지 왼손 오른손 옳지 잘했어 아이고 맞춰봐 사랑아 봐봐 엄마봐 엄마를 봐야지 오른손 왼손 아우 노 잘 맞추던데 다시한번 왼손 오른손 없잖아 다시한번 기회줄게 시작 맞춰봐 오른손 왼손 오우 좋네 잘했어 옳지 자 다시한번 사랑한다 자 엄마 잘 봐 자 어느쪽 옳지 아우 천재네 자 먹고 다시한다 왼손 오른손 아이고 잘했어요 자 먹고 다시한번 맛있죠 아이고 천천히 먹어 엄마 천천히 할게 자 이번엔 맞춰보자 시작 자 오른손 왼손 아우 없습니다 없는데 다시한번 하자 자 사랑아 엄마 봐 엄마 얼굴 봐봐 아이고 이뻐라 자 왼손 오른손 아이고 맞춰던데 자 먹고 자 이제 세번 남았다 세번 자 사랑아 잘 봐 음 오른손 왼손 아니 틀렸어 잘 봐야지 생각을 해봐 생각을 무조건대고 저기 먼저 찍은거 찍으면 안되지 생각을 해라 사랑아 너 생각을 해봐 생각 아무리 강아지라도 생각은 해야지 그치? 맞지? 자 다시한번 간다 시작 오른손 왼손 없는데 어떻게 줘 다시한번 할게 시작 자 다시한번 갑니다 자 오른손 왼손 아이고 잘했죠 아이고 잘했죠 자 자 이제 두번 남았다 기회가 자 오른손 왼손 아이고 잘했어요 아이고 자 먹고 이제 기회 한번 우리 사랑이 천천히 해 자 다시한번 합니다 사랑이 간다 자 맞혀야돼 못맞추면 안돼 응 자 왼손 오른손 아이고 틀렸어 다시한번 자 왼손 갈까 오른손 갈까 자 맞춰봐 시작 왼손 오른손 아이고 맞췄어 아이고 잘했어 아이고 잘했어 천재네 자 오른손 악수 악수해야지 악수 옳지 왼손도 악수 하이파이브 옳지 아이고 잘했죠 하이파이브 잘했죠 하이파이브 잘했죠 아이고 아이고 잘했어 우리 사랑이 이제 없어요 내일 또 하자 우리 사랑이 알았지 열심히 열심히 연습하자 우리 응 알았지 사랑이 신분으로 하지 말고 알았지 공부해야지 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 아무리 강아지라도 공부해야지 그치 엄마 심부름하면 심부름도 잘하고 알았지